자, 30번 문제 풀어볼게요. 자, 그림과 같이 이 변과 이 변은 뭐하다? 그지? 평행하다. 이렇게 설명되어 있고요. 사다리꼴이지? 자, 그 다음에 이 둘의 교점 1라 했고요. 자, 2를 지나면서 이 변에 평행한 선을 그었을 때 만나는 점을 F라 불렀습니다. 자, 그리고 읽다 보니까 이런 말 써 있네요. AC랑 BF. AC하고 BF. 그죠? BF 여기 있다. 그제? 교점을 G라 불렀어. 자, 요 길이 값을 4라 했고요. 요 길이를 얼마 했어? 3이라 했지. 자, 이 선 어때? 평행하다 써 있잖아. 그 무슨 꼴이야? 닮은 꼴. 그지? 생각해 보시고요. 그랬을 때 우리가 요 삼각형 넓이는 이 전체의 뭐 몇 배다 이런 걸 묻고 있는 문제입니다. 그러면 차근차근 닮은 비를 이용해서 풀어봐야 되는데 일단 이거 좀 배우도록 할게요. 아시는 친구들은 스킵하고 문제 풀이 들어보세요. 일단 이 둘이 어때? 닮았잖아. 그럴 때는 닮은 꼴은 닮은 비가 L 대 M이라면 넓이 비 어떻게? 넓이 비는 제곱해야 되지? 그래서 넓이 비는 제곱하는 거 중학교 2학년 때 배웁니다. 그지? 근데 만약에 닮은 꼴 아닐 때는 어떻게 할까요? 아닐 때는 높이가 같은 거야. 두 넓이는. 높이는 같으면서 밑변의 길이만 다르기 때문에 두 삼각형의 넓이 비는 밑변의 길이 비와 같습니다. 그죠? 근데 마찬가지 얘도 닮은 꼴이죠. 이렇게. 자, 닮은 꼴 마찬가지 모래시계라 불러 이거 선생님은. 하여튼 두 넓이의 비례식은 닮은 비가 L 대 M인데 이렇게 해서 닮은 꼴이기 때문에 제곱해야 되는 거야. 알겠죠? 이걸 이용해서 이제 풀어볼게요. 자, 보시면 요 삼각형 보이시나요? 자, 어때? 이게 몇 대 몇이야? 3 대 4니까 그지? 요 비례식 선생님이 3을 쓸게 이렇게 3 대 4란 뜻이야. 길이가 아니라 비례식이에요. 3 대 4. 그러면 얘는 얼마가 될까? 여기는. 그죠? 1 돼야 되겠지? 그죠? 4가 되려면 2 됐죠? 그러면 이제 이걸 써볼 텐데 일단 먼저 이 넓이를 선생님이 나온 게 없으니까 넓이를 S라 하겠습니다. 뭐라 한다고요? S. 왜 우리 S고 있으니까. 그죠? 하여튼 자 그러면 선생님 요 길이는 얼마가 될까요? 자 아시겠죠? 1 대 4라면 요 길이가 실제로 3이야. 근데 1 대 4야. 몇 배 해야 돼? 4배 해야 되겠지? 요 길이 얼마? 여긴 당연히 길이가 12가 되는 거지 이렇게. 이해가 되겠죠? 자 그러면 이 삼각형 이 빗금친 거 S 보이지? 자 이 넓이하고 여기 빗금친 이 넓이 보이시나요? 이 두 넓이는 뭐와 같아 모양이? 얘랑 똑같지? 몇 대 몇이야? 그죠? 3 대 10이니까 1 대 4가 되는 거야. 근데 닮은 비가 1 대 4고 제곱해야겠죠? 그럼 제곱은 어때? 1 대 16이 돼야 돼. 그래서 1 대 16, 16배. 그지? 그래서 넓이에 몇 배? 16배 해줘야 돼. 얘는 16S가 되는 거야. 이해할 수 있겠죠? 그래서 요 넓이 16S. 됐지? 자, 그 다음에 차근차근 또 알아볼게. 3 대 10이라면, 이 길이가 1 대 4란 말이야. 모래시계 법칙에 따라서 얘도 1 대 4가 돼야 되겠지? 이렇게 비례식 써보시고요. 얘도 마찬가지. 길이비가 똑같아. 1 대 4란 얘기야. 됐죠? 자, 그러면 이제 요 넓이 알아볼게, 선생님이. 자, 요 삼각형 넓이 알아볼 시간이야, 이제. 자, 이 넓이는 몇 대 몇이야? 1 대 4잖아. 그지? 얘는 모양, 이 둘 보이시나요? 이 둘은 닮은 꼴 아니라 얘처럼 되는 거야. 자, 밑변의 길이비가 넓이비야. 알겠지? 그래서 닮은 꼴 아니기 때문이야. 자, 1 대 4면 얘 어때? 얘는 얼마가 돼야 돼? 요 빗금친 거, 파란색은. 그죠? 얘는 4S가 돼야 돼. 그래야 1 대 4가 되겠지? 1 대 4니까. 이해됐니? 마찬가지야. 이쪽을 본다 하더라도 1 대 4기 때문에 여기 파란색 요 넓이도 얼마가 돼야 돼? 얘도 4S가 돼야 돼. 4S. 알겠지? 그런 식으로 문제 해결하면 되겠습니다. 자, 그리고요. 자, 지금 얼마? 여기 4. 얘 보이시죠? 4하고 10이 마찬가지. 얘도 모래시계잖아. 그지? 이렇게 한다면 똑같아 모양이. 그래서 4하고 10이니까 1 대 3이란 말이야. 몇 대 몇? 1 대 3. 그러면 크게 볼 때도 얘가 1 대 3인 거야. 이제 번잡하지. 다 지울게 선생님이 이런 것들. 다 이해했으니까. 그지? 필요한 것만 써놓을게요. 여기 4S. 자, 4S. 마찬가지. 얘도 다 이렇게 지우고 이제 여기다가 4S만 쓸게. 자, 4S. 자, 크게 볼게요. 자, 이거는 몇 대 몇이라고? 모래시계. 보이지 이거? 모래시계. 크게. 요렇게 크게 보는 거 이제. 자, 4 대 10이면 1 대 3이니까 1 대 3이야. 맞지? 그래서 요 비례식이 1 대 3이다. 이거야. 다시 지울게 이제. 1 대 3. 이런 식으로.
그러면 얘가 요 길이가 1대 3이기 때문에 요 합치면 얼마니? 20S야, 그지? 그래서 합치면은 얘 얼마다? 20S. 지울게 이거는. 다 합쳐버리면은 20S가 되는 거야, 이 넓이가. 알겠지? 자, 20S인데 얘만 구하면 되겠죠? 그래서 선생님이 이 넓이를 뭐랄까? 넓이를 그냥 A를 할게, 이거를. 그러면 A 대 20S가 1대 3인 거야. 그죠? 1대 3. 그래서 A 대 20S는 1대 3이다. 그러면 내양, 외양하면 되겠지? 그래서 3A는 20S가 되기 때문에 A란 넓이가 3분의 20S가 되겠지. 그지? 그래서 이 넓이가 얼마라고요? 3분의 20, 그죠? 3분의 20S다 이거야. 3분의 20S. 자, 그러면 이제 여기 넓이 알아볼게, 여기. 얘도 마찬가지. 몇 대 몇이야? 같은 비례식이죠? 1대 3이면 얘도 1대 3이란 말이야. 그지? 그러면 이 길이 대 이 길이가 1대 3이기 때문에 자, 이 넓이 써볼게요. 이 넓이 선생님이 이 넓이를 B랄게, B. 그죠? 헷갈리니까. 그래서 이 넓이 B랄게, B. 자, B 넓이 대, 자, 이 넓이 3분의 20S 맞죠? 그래서 3분의 20S가 마찬가지 몇 대면 1대 3이야. 그래서 1대 3. 자, 내양 외양 곱하면 알겠지만 넓이는 얼마? 9분의 20S가 되겠죠? 그래서 요 넓이, 자, 요 넓이는 얼마다? 자, 이 넓이는 9분의 20S가 되는 거야. 이해가 되겠지? 다 했어, 이제. 복잡했죠? 자, 요 넓이가 지금 얼마였어? 20S였어, 20S. 다시 지울게, 이제. 자, 요 넓이가 지금 얼마였어? 요 넓이가 지금 20S인데, 요 넓이는 얼마냐면 3분의 20S야. 그러면은 요 넓이, 그죠? 삼각형 알아볼게, 이거. 그래서 ABC, 그죠? 자, 삼각형 ABC라는 넓이는 이거에다가 이거 더해야 되겠지. 그러면은 3분의 20S 더하기 20S가 되니까 3분의 80S가 되는 거야. 그죠? 그런데 그 넓이는 이 삼각형 넓이하고 DBC하고 같은 넓이죠? 왜? 밑변의 길이 같고요. 높이가 같아. 평행하니까. 그지? 그러니까는 이 삼각형 넓이와 DBC는 같은 거야. 이해할 수 있지? 그래서 얘 넓이가 DBC와 같다 이거지. 자, 이제 선생님 이렇게 할게요. 자, 이제 다 지울게. 자, 보시면 알겠지만 요 넓이. 그죠? 요 넓이가 바로 얼마냐면 3분의 80S야. 그지? 이 넓이 바로 얼마라고요? 3분의 80S. 됐지? 자, 아까 전에 요 넓이 얼마 했었어? 요거 3분의, 아까 얼마 했었지? 3분의 20S하고 9이 그 맞죠? 요 넓이가, 요만큼만 넓이가 3분의 20S였었고, 요게 9분의 20S였거든. 합치면 되겠지. 그죠? 합치면 얼마가 될까? 자, 3통분 3분 60. 그럼 9분의 60, 80. 그죠? 얘는 9분의 80대. 그죠? 요 넓이는 얼마라고요? 9분의 80S. 그래서 얘랑 합치면 전체 큰 사다리꼴 넓이가 되는 거지. 이해되겠지? 그래서 자, 이제 3분의 80S하고 9분의 80S를 더하면 끝이야. 그지? 더해봤더니 3분의 240, 즉 9분의 320S가 되겠지. 그죠? 그러니까 이 넓이의 몇 배다? 몇 배? K배. 몇 배? 바로 9분의 320배라는 걸 알 수가 있다 이거지. 그러면 9 곱해서 결국 9K라는 값은 320이 되겠죠? 이렇게 해서 풀 수가 있습니다. 자, 우리가 답은 320 구하면 되겠는데 하여튼 뭐 닮은 꼴 넓이는 늘 나오던 문제예요. 그죠? 빠짐없이 나옵니다. 이거 여러분들 대학 수능 시험 볼 때까지도 계속 나오기 때문에 닮은 꼴은 우리한테 벗어날 수 없는 그런 내용이야. 아시겠죠? 꼭 기억해서 문제 잘 풀어보시고 한 번쯤은 더 풀어보시면 좋겠어요. 왜냐면 고등학교 1학년 시험 내에도 계속 닮은 꼴 나올 수 있거든요. 그래서 한 번 정도 풀어보시면서 중학교 문제라고 버리지 마시고 한 번 꼭 다시 풀어보시면 좋겠습니다. 아시겠죠? 자, 이제 고1 내신 시험 얼마 안 남았으니까 중간고사 집중해서 또 열심히 해보시기 바랍니다. 선생님이 또 많이 도움 될 테니까 같이 함께 보시면서 수학 실력 올려보시는 정재훈 선생님 될게요. 그때 만나요. 안녕.